with second and third sound of consonant Y. పిల్లలు ఇప్పటి వరకు మనం Y యొక్క మొదటి శబ్దం ఏంటో నేర్చుకున్నాం. అది ఏమిటంటే యో. కానీ Yకి మరో రెండు శబ్దాలు ఉన్నాయి. మరి Y రెండవ శబ్దం ఏమిటంటే ఈ. మరి పదం చివరలో Y వస్తే అప్పుడు Y యొక్క శబ్దం ఈగా మారుతుంది. ఉదాహరణకి BODY, దీనిని మనం బాడీ అని పలకాలి. బాడీ అంటే శరీరం అని అర్థం. అదేవిధంగా COPY, దీనిని కాపీ అని పలకాలి. కాపీ అంటే అనుకరణ అని అర్థం. పిల్లలు గుర్తుంచుకోండి, Y మొదటి శబ్దం య, Y యొక్క రెండవ శబ్దం ఈ, అదేవిధంగా Y యొక్క మూడో శబ్దం ఐ. పదండి Y యొక్క మూడో శబ్దంతో ఏర్పడిన కొన్ని పదాలను చూద్దాం. మొదటి శబ్దం FLY. ఇందులో I యొక్క మూడవ శబ్దాన్ని ఉపయోగించడం జరిగింది. FLYని మనం ఫ్లై అని పలకాలి. ఫ్లై అంటే ఎగరడం. అదేవిధంగా SKY, దీనిని మనం స్కై అని పలకాలి. స్కై అంటే ఆకాశం. CRY, దీనిని మనం క్రై అని పలకాలి. క్రై అంటే ఏడవడం. FRY, దీనిని మనం ఫ్రై అని పలకాలి. ఫ్రై అంటే వేపుడు. TRY, దీనిని మనం డ్రై అని పలకాలి. డ్రై అంటే ఎండిపోవుట. SPY, దీనిని మనం స్పై అని పలకాలి. స్పై అంటే గూఢాచార్యం. GUY, దీనిని మనం గై అని పలకాలి. SHY, దీనిని మనం షై అని పలకాలి. TRY, దీనిని మనం ట్రై అని పలకాలి. PLY, దీనిని మనం ప్లై అని పలకాలి. SLY, దీనిని మనం స్లై అని పలకాలి. ALLY, దీనిని మనం అలై అని పలకాలి. పిల్లలు, ఈ వీడియోలో మనం Y యొక్క రెండవ మరియు మూడవ శబ్దాలు ఏంటో చూసాం. Y యొక్క రెండవ శబ్దం ఈ, బాడీ, కాఫీ, ఫ్లాపీ, అగ్లీ. అదేవిధంగా Y యొక్క మూడవ శబ్దం ఐ, ఫ్లై, క్రై, ట్రై, స్లై. పదాలలో వచ్చే ఐ. పిల్లలు, పదండి ఈ వీడియో మరొకసారి చూసి Yతో ఏర్పడిన మొదటి, రెండవ మరియు మూడవ శబ్దాలను నేర్చుకుందాం.